งานใหญ่ 2 วันติด ถ้าผู้ใดบ่ไปติดตามรับชม ผู้นั้นถือว่าพลาด น้องธิดาลาวประเดิมเวทีแรกกับแอน อรดี วันที่ 7 นี้ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ซึ่งเป็นคลิปแรก ประเดิมคลิปแรกเนาะ ของข่าวๆ เรื่องราวเกี่ยวกับหมอร็อกหมอลำ โดยเฉพาะ FC แฟนคลับของน้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไลนั่นเองเนาะ พบพ้อกันคลิปนี้ก็ถือว่าเป็นเช้าที่ดีท่านผู้ชม เมื่อชั่วโมงหนึ่งที่ผ่านมานี่ พ่อภู ศรีวิไลก็ได้พาลูกสาวธิดาลาวไปจังหันเนาะ บ้านเฮาเอิ้นว่าจังหัน ไปวัดไปวา เอาข้าวเอาน้ำไปถวายจังหันให้กับพระสงฆ์องค์ข้าเจ้าอยู่กับวัดป่าโพธิญาณ อีหยังจักอย่างแหละ เป็นวัดใกล้บ้านใกล้ซอง ซึ่งพ่อภู ศรีวิไลก็ได้พาลูกสาวเฮ็ดแบบนี้เป็นประจำประจำ เพื่อรักษาฮีตคองประเพณีอันดีงามเอาไว้ท่านผู้ชมเนาะ แล้วมื้อวานนี้ท่านผู้ชม มีข้อมูลข่าวสารจากพ่อภู ศรีวิไลได้ออกมาโพสต์เคลื่อนไหวเมื่อ 12 ชั่วโมงที่ผ่านมานี่ เฮารู้จักกันดีแล้วแหละว่าวันที่ 6 นี่เป็นเวทีใหญ่เบอร์ต้นๆ ของประเทศ ปิดฤดูกาลของวงเสียงวิหคของนก พงศกร ปีนี้เป็นปีทำอิดที่น้องธิดาลาวได้มาร่วมปิดฤดูกาลในบนเวทีใหญ่เบอร์ต้นๆ ของเมืองไทย ใช้คำว่าเบอร์ต้นๆ ก็บ่ผิด เพราะวงเสียงวิหคนี่นะ ฤดูกาลหนึ่งนี่อย่างน้อยๆ 260 งานขึ้นไป เกือบ 300 งาน ซึ่งวงเบอร์ต้นๆ ของประเทศไทยก็คิวงานก็อยู่ในราวๆ นี่ 260 หา 270 280 คันสิเอาเกินนี่ไปก็ฮอดฤดูฝนแล้ว ก็มันเป็นไปบ่ได้ท่านผู้ชม ก็ถือว่าสูสีกันกับเบอร์ต้นๆ เลยแหละ ถึงแม้นว่าอาจจะบ่เป็นวงที่หนึ่งของเมืองไทย วงนำเบอร์หนึ่ง แต่อย่างน้อยๆ ติดหนึ่งในห้าวงที่มีคุณภาพ มีการมีงาน มีงานแสดงหลายท่านผู้ชมเนาะ ก็เตรียมไว้ FC แฟนคลับแม่ฮักพ่อฮักทางฝั่งเวียงจันทน์นี่ก็เตรียมเดินทางเข้าไปเซอร์ไพรส์ หอบน้องเงินคำกำแก้ว สร้อยแหวนเงินทอง ปาโถ เครื่องประดงเครื่องประดับเตรียมเอาไปให้ลูกสาวใส่ในมื้อวันปิดฤดูกาล ลูกต้องเลิศ ลูกต้องออร่าจับ สีทองเหลืองอร่ามต้องครบชุด ตั้งแต่สร้อยคอ ตุ้มหู สายสะพาย และก็รวมถึงสร้อยข้อมือ ต้องครบทุกชิ้นส่วนว่าซั่นเด้ท่านผู้ชม ตัวนั้นคือเหตุการณ์เคลื่อนไหวของวันที่ 6 แต่ว่าวันที่ 7 อย่าลืมนัดหมายกัน วันที่ 7 นี่ธิดาลาวปะทะกับแอน อรดี แต่บ่เพาะแต่ธิดาลาวได้ บ้านศรีวิไลไปเบิด เกือบว่าเบิด พ่อภู ไอซ์ เอื้อยปาด ธิดาลาว สี่คนจะไปปะทะกับแอน อรดี ปาโถ มหา หยัง มหากรรมวะนี่ สินค้าลดราคา จับรางวัล 7 มิถุนายน 2569 แอน อรดี ว่าซั่นเด้ ฮ้านศุภชัยการเกษตร อำเภอบ้านม่วง จังหวัดสกลนคร ปุ๋ยเคมี อาหารสัตว์ ว่าซั่นเด้ อุปกรณ์การเกษตร และอื่นๆ วันที่ 5 6 และ 7 มิถุนายน 2568 แม่นหยังนี่ งานเริ่มตอน 7 โมงเช้าหา 4 โมงแลง อาจารย์ภู ศรีวิไล ไอซ์ ศรีวิไล ปาด ศรีวิไล และธิดาลาว ศรีวิไล เป็นศิลปินฮับเชิญในงานนี้ ป๊าด เฉพาะแอน อรดีนี่มันก็ถือว่าระเบิดระเบ้อแล้วนะเวทีนั่น ดันมีธิดาลาวเข้าไปร่วมนำ พวกเจ้าคิดว่ามันจะเกิดอีหยังขึ้น เพราะว่าหยัง แอน อรดี คือไอดอลคนทำอิดของน้องธิดาลาว มักที่สุด อยากเจอเป็นคนทำอิดเลย ในที่สุดก็ได้เจอในรายการซูเปอร์เท็น แอน อรดี เข้าไปเซอร์ไพรส์ให้น้องธิดาลาว และครั้งนี้เป็นครั้งประวัติศาสตร์ ที่ไอดอลกับศิลปินน้องน้อยที่เกิดใหม่ จะได้ไปยืนอยู่บนเวทีอันทรงเกียรติ บนเวทีของคนที่ตนเองปลาบปลื้ม ไปยืนอยู่บนเวทีของคนที่ตนเองอยากเป็นนำ อยากเดินฮอยตาม อยากให้ฝันเป็นจริงแบบแอน อรดี แต่ว่ามื้อนี้มันโอกาสมาแล้ว เวทีมันเป็นของธิดาลาวแล้ว ท่านผู้ชม FC แฟนคลับ เนาะ จบวันที่ 6 ต่อวันที่ 7 คือเอฟซีแฟนคลับทั่วโลก โดยเฉพาะเอฟซีแฟนคลับทั่วสองฟากฝั่งแม่น้ำโขงนี่ อิ่มอกอิ่มใจกันแน่นอน จะได้เห็นหลายสิ่งหลายอย่างที่มันเกิดขึ้น เฮ็ดให้พวกเฮาอึ้งทึ่งกันสองงานนี้ 100 เปอร์เซ็นต์ เดี๋ยวไปฟังความคิดความเห็นเอฟซีแฟนคลับจักเล็กจักน้อย หลังจากที่เขาเจ้าฮู้ข่าวๆ ว่าธิดาลาวจะได้ไปยืนบนเวทีเดียวกันกับแอน อรดีเนาะ นี่ ทุกคน คอมเมนต์นี่เพิ่นก็บอกว่าสุดยอดเลยว่าซั่น งานเข้ารัวๆ เป็นจั่งบุญเนาะครับ สาธุ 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 เอฟซีบ้านศรีวิไลว่าซั่น คอมเมนต์นี่ก็บอกว่าเยี่ยมเลยว่าซั่น ส่งกำลังใจให้เด้อว่าซั่น คอมเมนต์ต่อมาก็บอกว่าอำเภอเดียวกันกับภูไทดำแอดเวนเจอร์ โอ้ แม่นบ่ เพิ่นก็สิได้ไปติดตามหั้นแหละเนาะ ปรารถนาไปเด้เนาะ ปังๆ ครับ ว่าซั่นเด้ ผู้ต่อมาก็ว่าสุดยอดเลยจ้า รอชมค่ะ ว่าซั่นเด้ คอมเมนต์นี่ก็บอกว่ารอชมครับ ว่าซั่น หอบเอากัน ฮักแพงเบิ่งแยงกัน หมายถึงว่าแอน อรดีกับภูศรีวิไลเนาะ แอน อรดีก็ถือว่าเป็นหนึ่งในศิษย์ของพ่อภูศรีวิไล ในเมื่อพ่อภูพาลูกสาวไปหาแอน อรดี ก็คิดว่าแอน อรดีน่าจะดูแลเบิ่งแยงแล้วก็สอนอบรมสั่งสอนบอกแนวทางที่ถูกต้อง เพื่อให้น้องสาวธิดาลาวก้าวไปเป็นศิลปินมืออาชีพแบบเอื้อยแอน อรดี อันนี้คือความหวังเล็กๆ หลังจากได้ขึ้นเวทีนำกัน อาจจะได้ประชันกันบ่ หรือบ่ก็อาจจะได้ขึ้นก่อนแสดงโชว์ก่อน แอน อรดีจึงปิดท้าย เพราะด้วยความกระแสชื่อเสียงของแอน อรดีก็ถือว่าหลายกว่าดังกว่าเนาะ อาจจะได้มาปิดท้าย ธิดาลาวอาจจะขึ้นก่อน แต่ก่อนจะขึ้นเวทีนี่ข้อยคิดว่าธิดาลาวกับแอน อรดีคงจะได้พบปะกันอยู่หลังเวที คงจะได้โอ้ลมขอถ่ายรูปถ่ายฮอยถามเยี่ยมยามถามข่าวกันแน่นอน ซึ่งมันเป็นเรื่องราวดีๆ ตกมาปีนี้นี่เป็นปีบ้านศรีวิไล เป็นปีของน้องธิดาลาว ท่านผู้ชมเนาะ สำหรับคลิปนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกันเด้อทุกคนเนาะ ก็ฝากทุกคนกดไลค์กดแชร์เพื่อเป็นกำลังใจให้เจบ่าวลาว ที่สำคัญก็อย่ากดข้ามโฆษณา ผู้ใดอยากส่งกำลังแฮงใจเนาะ อยากส่งกำลังใจไปให้ครอบครัวศรีวิไล โดยเฉพาะให้น้องธิดาลาว ก็สามารถประกอบความคิดความเห็นส่งกำลังแฮงใจมาได้ทางใต้คอมเมนต์ท่านผู้ชม เรื่องราวจะเป็นแนวใดตอนต่อไป มื้อนี้สิมีหยังเกิดขึ้น มีแนวเซอร์ไพรส์จากเอฟซีแฟนคลับหรือบ่ พอปิดฤดูกาลอลังการโชว์น้องธิดาลาวก็ฟาดมาลัย 300,000 แต่ว่าเฮ็ดบ่ทัน เฮ็ดเพียงแต่ 200,000 แล้วมาเบิ่งว่าวันที่ 6 นี่ การที่ไปขึ้นกับเวทีใหญ่น้องจะมีมาลัยคือกันกับอลังการโชว์บ่ คันว่าน้องบ่มีมาลัยมื้อนั้นบ่มีไผให้นี่ก็ถือว่าจักว่าหน้าลาเด้ท่านผู้ชมเอฟซีแฟนคลับ เพราะฉะนั้นวิงวอนให้เอฟซีแฟนคลับทั้งใกล้และไกล ผู้ใดมีอันจะกินก็ร่วมแฮงร่วมใจ ส่งเงินมาเฮ็ดมาลัยให้น้อง ไปคล้องคอให้ไปยืนบนเวทีอันสง่าผ่าเผยนี่แน่ ท่านผู้ชม น้องก็คงจะมีหน้ามีตาขึ้นอีกเติมเนาะ เอ้า บ่หลายใหญ่ห่าง ลาท่านผู้ชมไปเพียงส่ำนี้ล่ะ สบายดี